오. 건너나요 많이 남겨낸 정신을 즐겨 기분 어때 왔어 하늘로 날아가는 순간이야 지금은 두려워서 옛설령 승관이 없던 썸이지만 전에는 주행이었잖아 친구들하고 마셔 땡땡땡이 이 거북이 비행기로 올라가 봐주는 준비제다 수많은 마지막 때이다 나도 모르게 안녕 운전하고 있어 이럴 때 힘차게 자연스럽게 파란 하늘로 올라가요 이렇게 없어요. 얼굴로 날아갈 수 있어. 그냥 갈기는 거만 되는 거 아니야? 이거 나무 뜯기가 안 되죠? 와, 진짜. 와, 그래. 입에 몇 개 해주는 거야? 일어나요. 실수로 먹어. 실수로 삼키는 거 좋아요. 근데 랩은 이렇게 나오고.
소방 시험 같은데?